궂은 날씨가 예보되고 있는 화요일입니다. 8일 14시 기준으로 연안 지역은 대부분 강풍 예비특보가 내려진 상황이고요. 전 해역에 풍랑 예비특보도 예상되고 있습니다. 거칠고 위험한 기상이 예보되고 있는 만큼 조업 장비는 안전한 곳으로 옮기시고요. 방파제나 방조제 주변은 접근을 삼가시기 바랍니다. 그럼 1월 9일 바다정보 시작합니다. 2018년 1월 9일은 음력 11월 23일입니다. 지구와 달, 태양이 직각을 이루게 되는데요. 이땐 천체 사이의 인력이 약해져 해수면의 높낮이 차도 크지 않습니다. 조류의 세기도 약해지는 소조기가 되겠습니다. 다음은 남해안과 서해안의 구조 정보 알아봅니다. 남해안 여수는 239cm까지 1일 해수면이 가장 높아지고요. 해당 시각은 14시 41분이 되겠습니다. 서해안 인천은 22시 28분에 하루 중 해수면이 가장 높습니다. 이때 높이는 694cm가 되겠습니다. 09시 기준 수온과 파고 정보 알려드립니다. 풍랑특보가 예보되고 있는 만큼 전 해역에서 파고가 높게 예상되는데요. 먼바다에서 남해는 3m, 제주와 서해안은 3.5m 안팎, 동해는 3.8m까지 매우 높게 일겠습니다. 수온은 서해 중부에서 5도로 가장 낮게 나타나고요. 부산과 제주도에서 가장 높아 16도 예상합니다. 마지막으로 조류 정보입니다. 충남 아사만 입구는 07시 17분에 하루 중 가장 빠른 세기에 밀물이 흐릅니다. 이때 유향은 동남동이 되겠고요. 조류의 세기는 1노트 예상합니다. 등량만 입구도 밀물대 조류의 세기가 가장 강한데요. 12시 46분에 0.8노트의 세기로 흐르겠습니다. 유향은 북쪽 방향, 조류는 시계 방향으로 회전합니다. 거친 해왕이 예상되는 만큼 평소보다 안전에 더욱 신경 쓰시기 바랍니다. 이상 내일의 바다정보였습니다.